ప్రియులారా, మరి నిన్నటి ఎపిసోడ్ తర్వాత భాగంలో మనం చూద్దాం. విడవకుండా ఈ ప్రోగ్రాంలో మీరు చూడాలని నేను ఆకాంక్షిస్తున్నాను. ఇక క్రిందటి భాగంలో క్రిందటి ఎపిసోడ్లో ఏం చూసామంటే మనం మృగాలకు వేసిస్తారు. క్రైస్తవులు ఆగా క్రీస్తుని వెంబడించే వారిని మృగాలకు వేసిస్తారు. ఎవరో రోమన్లు మృగాలకు వేసేస్తారు. అయితే రోమన్లే కాదు, బబులోన్ సామ్రాజ్యంలో కూడా ఏం జరిగిందంటే బబులోన్ సామ్రాజ్యపు ఆ అధినేత ఒక విగ్రహాన్ని చేయించాడు, పెద్ద ప్రతిమను చేయించాడు. 60 అడుగుల పొడవు 6 అడుగుల వెడల్పు గల ప్రతిమను ఒకటి చేయించి ఈ ప్రతిమకు అందరినీ నమస్కరించమన్నాడు. నమస్కరించి ఆరాధన చేయమన్నప్పుడు అందులో షద్రకు, మేషకు, అబేద్నెగో అనేటువంటి వారు కూడా ఉన్నారు. అయితే అందరూ నమస్కరించకపోతే నమస్కరింపని వారిని అగ్నిగుండంలో వేసేస్తానన్నాడు. అయితే ఈ ముగ్గురు ఎన్నటికీ కూడా దానియేలు కానీ, షద్రకు కానీ, మేషక్ కానీ, అబేద్నెగో కానీ ఈ నలుగురు ఎవరు కూడా ఆ ఆరాధనలో పాలు పంచుకోలేదు. నెబుకద్నెజరు తనకు కలలో వచ్చినటువంటి ఆ ప్రతిమ, గొప్ప ప్రతిమ, అది బంగారంతో చేయించి అక్కడ విగ్రహారాధన చేయిస్తున్నాడు. సకల వీణ విపంచిక సర్వ వాయిద్యాలు వాయిస్తుండగా అందరూ కూడా ఆ ప్రతిమకు నమస్కారం చేయాలి, సాగిలపడి నమస్కరించమన్నాడు. ఇప్పుడు నమస్కరించండి. అన్ని బాకానాదములు సర్వ విపంచిక సర్వ నాదాలు వినిపించినప్పుడు వాళ్ళందరూ మోకరిల్లి ఆ విగ్రహానికి నమస్కారం చేస్తున్నారు. అయితే అందులో ముగ్గురు నమస్కారం చేయలేదు. ఆ ముగ్గురు ఎవరు? దేవా, మేము నిన్ను మాత్రమే నమ్ముకున్నాం, ఈ విగ్రహాలని మేము మొక్కలేము అని వారు సాక్ష్యం ఇస్తున్నారు. వాళ్ళని బంధించండి, వాళ్ళు నా స్నేహితులే. అయితే వాళ్ళు జీవముగల దేవుని మాత్రమే ఆరాధిస్తూ ఉన్నారు. అగ్నిగుండాన్ని 7 అంతలుగా వేడిపి చేయండి, రాజు ఆజ్ఞ ఇచ్చాడు. వాళ్ళ ముగ్గురిని అగ్నిలోకి తోసివేసేయండి. అగ్ని ఇవ్వండి, అగ్ని అంటించండి. దానియేలు మేమేమి చేయలేం, శాసనం అంటే శాసనమే. అగ్ని అంటించినప్పుడు ఓలాడు దేవా మమ్మల్ని కరుణించు అని కేకలు వేస్తున్నారు అగ్నిలో ఉండి. అందులో ఆ ముగ్గురితో పాటు 4వ వాడు ఒక ఆయన ఉన్నాడు. రాజు అడుగుతున్నాడు, మనం ముగ్గురినే కదా వేశాము, మరి 4వ వాడు ఎవరు? నాలుగవ వాడు దేవుడు, జీవము గల దేవుడు వారిని రక్షించగలిగాడు. అప్పుడు ఆ ముగ్గురిని బట్టి అక్కడ ఉన్నటువంటి వేలాది మంది దేవుని మహిమపరిచారు. రాజు ఇది అగ్ని, అసలు ఏమైంది, వీళ్ళ ముగ్గురు కాలలేదు, అగ్నివాసన అంటలేదు ఏంటి అని చెయ్యి పెట్టాడు, చెయ్యి కాలిపోయింది. ఆ ముగ్గురు బ్రతికి పడ్డ తర్వాత అక్కడ ఉన్నటువంటి వారందరూ కూడా సంతోషించి జీవము గల దేవునికి మేము మొక్కుతామని ఒక నిర్ణయానికి వచ్చారు. అలాగిన అదిగో ఆ ముగ్గురు అగ్నిలో నుండి బయటకు వచ్చారు. చివరికి మళ్ళా అదే రాజ పరిపాలనలో
దానియేలుని కూడా ఒక మాట చెప్పారు. ఏంటంటే, ఒక నెల పాటు రాజుకు తప్ప, అంటే దానియేలు మీద అసూయతో కక్షతో కొంతమంది అధికారులు రాజుకు నెల రోజులు రాజుకు తప్ప ఇంకెవరికి ప్రార్థన చేయకూడదని ఒక శాసనాన్ని తీసుకొచ్చారు. అలాగిన ప్రార్థన చేసిన వ్యక్తిని సింహాలకు వేసేయాలి, సింహాల గుహలోకి పంపించి వేస్తామని ఒక ఆజ్ఞను పుట్టించారు. అయితే అతడు 30 దినములు కూడా రాజుకు ఎట్టి పరిస్థితుల్లో ఆరాధన చేయలేదు. తలుపులు బార్లాగా తెరుచుకొని దేవునికే, సర్వ సృష్టికర్తకే ఆరాధన చేశారు. పరిశుద్ధ గ్రంథం నుండి దానియేలు గ్రంథం 6వ అధ్యాయము 7వ వచనం. రాజ్యపు ప్రధానులను, సేనాధిపతులు, అధిపతులు, మంత్రులు, సంస్థానాధిపతులు, అధికారులందరూ కూడా కూడి రాజుకు ఒక ఖండితమైన చట్టము స్థిరపరిచి దాన్ని శాసనముగా చాటింపజేయనట్లు యోచన చేసిరి. 30 దినముల వరకు నీ యొద్ద తప్ప మరి ఏ దేవుని యొద్దను, ఏ మానవ యొద్దనైనను ఎవడును ఏ మనవి చేయకూడదు. ఎవడైనా చేసినాడలా వాడు సింహాల గుహలోకి పడద్రోయబడును. ఎలాగున శాసనం పుట్టించిన తర్వాత దానియేలు ఏం చేశాడంటే, ఎప్పటి మామూలుగానే తన ఆ మేడగదిలో తలుపులు బాహాటంగా తెరుచుకొని సర్వ సృష్టికర్త అయిన ఆ దేవునికి ప్రార్థన చేస్తూ ఉన్నాడు. అయితే తెలుసుకున్నా కానీ అతడు తన ఇంటికి వెళ్ళి యథాప్రకారం అనుదినము ముమ్మారు మోకాళ్ళుని తన ఇంటి పైగదిలోను కిటికీలు యెరూషలేము తట్టు తెరవబడి ఉండగా తన దేవునికి ప్రార్థన చేయొచ్చు, ఆయన స్తుతించుచూ వచ్చాను. కనుక వాళ్ళందరూ ఎవరైతే దానియేలు మీద అసూయతో ఈ శాసనం పుట్టించారో వాళ్ళందరూ గుంపుగా వచ్చి దానియేలు చేసినటువంటి ఆ ప్రార్థనకు, అంటే రాజుకు తప్ప ఏ దేవునికి చేయకూడదంటే, రాజా మీకు తప్పే ఏ దేవునికి చేయకూడదన్నా కానీ వినిపించుకోకుండా ఆ దేవునికి ప్రార్థన చేస్తున్నాడు, మరి ఇతన్ని సింహాల బోన్లో వేయాలన్నారు. చివరికి అతన్ని శాసనం అంటే శాసనమే కనుక. అయితే రాజుకు దానియేలు అంటే బహు ఇష్టం. ఎందుకంటే కళ్ళ భావాలు చెప్పేవాడు, దేవుని భయభక్తులు కలిగినటువంటి వాడు. అయితే అతన్ని తీసుకుని వెళ్ళి ఆ శాసనం ప్రకారం సింహాల బోన్లో వేశారు. సింహాల బోన్లో వేసినప్పటికీ దేవుడు అన్నాడు విడిచిపెట్టలేదు. అగ్నిలో వేసిన అగ్ని వాసన వస్త్రం కాలలేదు, ఎంట్రుగా కూడా కాలలేదు, ఏ వాసన వారి నుంచి రాలేదు. ఇగో సింహాల బోన్లో దానియేలు వేస్తున్నారు. ఎంతటి భయభక్తులు కలిగినటువంటి వారు చూడండి. ఎంత శ్రమ అయినా వాళ్ళు జయించుకుంటూ ముందుకు వెళ్ళిపోతున్నారు. రాజైన దర్యావేషుకు ఇష్టం లేకపోయినా కానీ సింహాల బోన్లో వేశారు దానియేలును. ఆ రాత్రి వాయిద్యాలు వాయించడం కానీ విందులు వినోదాలు కానీ జరగనివ్వలేదు రాజుకు మహా ఇష్టమైన వాడు దానియేలు. సింహాల బోన్లోనికి పంపించి వేశారు. సింహాలు ఆకలితో ఉన్నాయి. ఓ దేవా, వీటి నుంచి మమ్మల్ని కాపాడు. Each in our own way serve your holy name. Majesty, we have casks of Lydian wine, and roast meats and music. Join us. Honor us. రాజు ఆ రాత్రి నిద్ర పట్టలేదు. ఉదయాన్నే లేచాడు. దానియేలుని సింహాల బోన్లో వేసిన కాడికి ఆ స్థలానికి వెళ్ళడానికి ప్రయత్నం చేసి వెళ్తూ ఉన్నాడు. రాత్రంతా సింహాల నోళ్లను దేవుడే మూయించి వేశాడు. రాజు సింహాల బోన్ దగ్గరికి వస్తున్నాడు. నా స్నేహితుడా,
సింహాల వల్ల ఏమైనా హాని జరిగిందా? Daniel, దానియేలు, are you alive? నువ్వు బ్రతికి ఉన్నావా? Your gracious majesty, చిత్తం ప్రభు, I live నేను జీవించే ఉన్నాను. as I am innocent before you and my God. నేను నీ ఎదుట, దేవుని ఎదుట నేను నిర్దోషినని రుజువుపరుచుకొనిచున్నాను. Daniel is alive. దానియేలు బ్రతికే ఉన్నాడు. Daniel has been delivered from the lion. ఆ రాయిని తొలగించండి. దానియేలు జీవంతో బయటకు వచ్చాడు. The Lord sent an angel. దేవుడు నాకు ఒక దేవదూతను పంపించాడు. ఆ దేవదూత రాత్రి అంతా నాకు కావలిగా ఉంది. రాజును ఆయన కౌగిలించుకుని సంతోషిస్తున్నారు. దానియేలుకి ఏమైతే శాసనం పుట్టించి సింహాల బోన్లో వేశారో ఆ వేయించిన వారు వచ్చి మమ్మల్ని క్షమించమని అడుగుతున్నారు. కానీ దానియేలు క్షమించినా కానీ Condemned yourselves out of your own mouths. రాజు క్షమించడం లేదు. You have me put myself above the law for them. ఈ నలుగురిని వేసేయండి, సింహాలకు వేసేయండి. ఈ అసూయతో దానియేలుని అప్పగించినటువంటి ఆ వారిని సింహాల బోన్లో వేసినప్పుడు ఒక్క ఉదుటున వాళ్ళని వేయగానే ఒక్క నోరైతే పటపట పటపట ఆ ఎముకలు విరిచి ఆ నలుగురిని తినివేసినాయి. దానియేలు యొక్క దేవుడే దేవుడు అని సర్వ ప్రపంచం కూడా తెలుసుకున్నది ఆ కాలంలో. అయితే ఆ దానియేలుని మాత్రమే కాదు, బాబిలోను పరిపాలనలో చూసాము, పారసీకుల పరిపాలనలో చూసాము, గ్రీకుల పరిపాలనలో చూసాం. గ్రీకుల పరిపాలనలో ఈ అలెగ్జాండర్ సర్వప్రపంచాన్ని జయించాడు, కానీ ఏమీ అతడు తీసుకుని పోలేదు. ఇక రోమన్ల పరిపాలన, ఈ రోమన్ల పరిపాలనలో క్రైస్తవులు విస్తరించిపోతూ ఉన్నప్పుడు క్రైస్తవులను కూడా సింహాల నోళ్ళకు వేసేసారు. సింహాలు అనేక మందిని క్రైస్తవులను తినివేసినాయి. కానీ క్రీస్తుని వెంబడించేవారు ఎవరు కూడా వెనకంజ వేయలేదు. ఇక్కడ మనం ఒక విషయాన్ని మనం చూసినప్పుడు ఆ రోమన్ల కాలంలోనే పేతురు భక్తుడిని ఆ రోమన్లు తల్లకిందులుగా సిలువేశారు. Came to a village, and there was a man there who'd come from afar to ask Jesus to help him. పేతురు ఆరాధన చేస్తున్నటువంటి స్థలానికి వస్తున్నారు. Because it was rather short. ఇక్కడ సంఘంతో ఉండగా There were almost పేతురు a whole wall of people in front of him pressing forward to try to see Jesus. So he climbed a tree. Almost tumbled down. But then సైనికులు వచ్చారు. సంఘంతో పాటుగా పేతురుని తీసుకుని వెళ్ళిపోతున్నారు. ఈ రోమన్లందరూ కూడా, ఈ రోమన్ అధికారులు విగ్రహారాధన చేయమంటున్నారు, కానీ వీళ్ళు చేయట్లేదు. యేసు ప్రభుని ఆరాధిస్తున్నారు. పేతురు యొక్క సంఘాన్ని తలక్రిందులుగా సిలువేసి అగ్ని పెట్టి రాజేశారు. అపొస్తలుడైన పౌలు గారు హెబ్రీయులకు రాసిన పత్రిక 11వ అధ్యాయము 26వ వచనం, మరికొందరు తిరస్కారములను, కొందరు కొరల దెబ్బలను, బంధకములను, ఖైదును అనుభవించారు. రాళ్లతో కొట్టబడ్డారు, రంపములతో కోయబడ్డారు, శోధింపబడ్డారు, ఖడ్గంతో చంపబడ్డారు, గొర్రె చర్మములు, మేక చర్మములు వేసి ధరించుకున్నారు. దరిద్రులై శ్రమల పాలవుచు, హింస పొందుచు, అడవుల్లోనూ, కొండల మీదను, గుహల్లోనూ, సొరంగముల్లోనూ తిరుగులాడుచు సంచరించుచుండిరి. అది వారికి ఈ లోకం యోగ్యమైనది కాదు. వీరందరూ తమ విశ్వాసం ద్వారా సాక్ష్యము పొందిన వారైనను మనము లేకుండా సంపూర్ణము కాకుండా నిమిత్తము దేవుడు మన కొరకు మరి శ్రేష్టమైన దాన్ని ముందుగా సిద్ధపరిచాను. చాలు. కనుక ఇక్కడ వారిని మాత్రమే కాదు, కొందరు రాళ్లతో చావగొట్టబడ్డారు, కొందరు చంపబడ్డారు, కొందరు ఖడ్గములతో, కొందరిని రంపాలతో కోసివేశారు, కొందరిని
తల్లక్రిందులుగా వేలాడదీసి ఈ మధ్య భాగంలో రంపం పెట్టి రంపం చేత కోయబడ్డారు కొంతమందిని సూర్యదేవతను విగ్రహాన్ని ఇనప వస్తువులతో 2 తలుపులు కలిగినటువంటి ఒక డబ్బాలు బిగించి ఆ డబ్బాలో వాసప్ మేకులు పై రెక్కలకు అలాగనే 2 ప్రక్కల అలాగనే వెనక వైపు డబ్బా లోపల భాగం కూడా బయటకు గుచ్చుకునేలాగా ఆ వాసప్ మేకులు తెచ్చి ఎవరైతే ఆ విగ్రహానికి మొక్కుతారో వాళ్ళు విడిచిపెట్టేవారు. ఎవరైతే ఈ విగ్రహానికి మొక్కరో ఈ విగ్రహం ఎవరో సూర్యదేవత అనగా మేరీ మాత అని పేరు పెట్టారు. ఈ మేరీ మాతకు మొక్కండి అని చెప్పారు రోమన్లు. అయితే మేరీ మాత కాదు సూర్యదేవత, మేము మొక్కమని చెప్పారు. మొక్కమని చెప్తే వాళ్ళని ఆ డబ్బాలో పెట్టి నొక్కినప్పుడు ఆ రక్తం ఏర్లైపారేది, గుండెలకు గుచ్చుకుపోయి వెనక వీపులు అలాగనే ఎదర మొత్తం ఏర్లైపారేది. కొందరు రంపముల చేత కొందరు రాళ్లతో చావగొట్టబడ్డారు. ఈ విధంగా గొర్రె చర్మాలు మేక చర్మాల్లో వేయబడ్డారు, అలాగనే రంపములతో కోయబడ్డారు. కనుక ఇంకా అనేక విషయాలు ఉన్నాయి. ఆ విషయాలన్నీ కూడా మరలా వచ్చే ఎపిసోడ్లో చూద్దాం. ఇదే ఛానల్లో ఇదే సమయానికి చూడండి. దేవుడు మిమ్మల్ని దీవించును గాక. మీ సంఘాల్లో ఎవరైనా ఇటువంటి కోటాలు పెట్టుకోవాలంటే మేము ప్రొజెక్టరు తెర మీద చూపిస్తూ ఇవన్నీ కూడా చూపిస్తూ మీకు తెలియపరచగలం. కనుక ఎవరైనా అవసరమైతే మీరు ఫోన్ చేయండి 7801034536. దేవుడు మిమ్మల్ని దీవించును గాక.